క్రీస్తునందు సహోదరులారా, మీరందరూ కూడా దేవుని కృపలో సంతోషంగా ఉన్నారని భావిస్తున్నాను. మొదటగా దేవుని నామానికి మహిమ కలుగును గాక. పక్షి రాజులా మీ బలాన్ని నూతనపరచగలరా? క్యాన్ యూ రిన్యూ యువర్ స్ట్రెంగ్త్ లైక్ ద కింగ్ ఆఫ్ ది బర్డ్స్? యేసు ప్రభువు ఎప్పుడు కూడా ఒక సామాన్యుడికి అందుబాటులో ఉన్నాడని మనం గమనించాలి. పిచ్చుకలను చూపెట్టి వాటి గురించి మాట్లాడడం జరిగింది, కాకులను చూపెట్టడం జరిగింది, గెద్దను చూపెట్టడం జరిగింది, చీమలను చూపెట్టడం జరిగింది, మన చుట్టూరు తిరిగే కుక్కల్ని మరి జంతువుల్ని కూడా చూపెట్టి అనేక ఉపమానాలు చెప్పడం జరిగింది. చెట్లు చూపెట్టడం జరిగింది, ఆకులు చూపెట్టడం జరిగింది, అడవి గడ్డి పువ్వులు చూపెట్టడం జరిగింది, మనం తింటున్న ఆహారాన్ని చూపెట్టడం జరిగింది. చూపెడుతూ ఇదిగో మీ అనుదిన ఆహారం నేనని చెప్పడం జరిగింది. ఆయన రోజు వాడుకునే మరి ఉప్పును చూపెట్టి జరిగి మీరు లోకానికి ఉప్పై ఉన్నారని చెప్పడం జరిగింది. ఆయన వెలుతురు చూపెట్టి ఇదిగో మీరు లోకానికి వెలుగై ఉన్నారని చెప్పడం జరిగింది. మరి మనం మంచినీళ్ళు తాగుతుంటే ఆ మంచినీళ్ళు కూడా చూపెట్టి నేను జీవజలాన్ని అయి ఉన్నాను అని చెప్పడం జరిగింది. ఇవన్నీ ఎందుకు చెప్పడం జరిగిందంటే మనం ఇవన్నీ కూడా అనుదినంగా మనం చూస్తుంటాం. చూసినప్పుడల్లా కూడా బైబిల్ ఏం సంబోధిస్తుంది, దేవుని యొక్క ఉద్దేశాలు ఏంటి మనం తెలియపరచబడాలని, అవి చూసినప్పుడల్లా కూడా దేవుని వాక్యం మనకు గుర్తు రావాలని, మనం దేవునితోటి దేవుని వాక్యాలతోటి మనం జీవించాలని దేవుని యొక్క ఆశ. అన్నిటిలోంచి కూడా గొప్ప మర్మాలు లేకపోతే దేవునికి ఉద్దేశాలు సాధారణ వ్యక్తికి మామూలుగా చెప్తే అర్థం కాని విషయాలు ఈ చిన్న చిన్న ఉపమానాల ద్వారా లేకపోతే కొన్ని సందర్భాల ద్వారా లేకపోతే సృష్టి ద్వారా దేవుడు అందరికీ బోధించడం జరిగింది. బైబిల్లో కూడా అనేక సందర్భాల్లోని గాడిది, ఒంటె, కుక్క, అనేక యానిమల్స్, పక్షులు మన సందర్భంలో తీసుకొచ్చి ఆ సందర్భం ద్వారా ఉదాహరణగా చూపెట్టి ఇది ఎలా జరగబోతుందని కూడా చెప్పడం జరిగింది. ఈరోజు మనం ఏం తెలుసుకోబోతున్నామంటే పక్షి రాజు గ్రద్ద గురించి తెలుసుకోబోతున్నాం. బైబిల్ చూసినట్లయితే సుమారు 34 సార్లు దేవుడు ఈ గ్రద్ద గురించి దాని జీవితంలో జరిగే కొన్ని సంఘటనలని విఫలంగా చెబుతూ గ్రద్ద వలె మనం నూతన బలం పుంజుకోవాలని, అట్టి జీవితం మనం జీవించాలని ఎన్నో సందర్భాలు చెప్పడం జరిగింది. దాంట్లో కొన్ని సందర్భాల ద్వారా మనం దేవునికి దగ్గరగా ఉండే ఆత్మీయ గుణపాఠాలు మనం నేర్చుకుంటాం. అసలు గ్రద్ద దేనికి చిహ్నం? గ్రద్ద అనగా బానిసత్వం నుంచి విడిపించుట. అంటే మన పాపాల నుంచి మనం బానిసత్వం నుంచి విడిపోయినప్పుడు దాని చిహ్నంగా గ్రద్దను చూపెడతారు. గొప్ప విజయానికి సూచిస్తుంది. గ్రద్ద అనగా అతి వేగాన్ని పోలుస్తుంది. గర్వానికి చిహ్నం అది. చిరకాలం, పితృత్వం, ఉన్నతమైన శక్తిని అది సంబోధిస్తుంది. ఉన్నతమైన స్థితిని అది సూచిస్తుంది. గ్రద్ద అనగా అపరమత్తత, దాని శక్తిని ఒక సింబల్, ఒక ఎంబలంగా ఉంటుంది. ఈగల్స్ ఐ గ్రద్ద కనుచూపు. విజిలెన్స్ కి చిహ్నం అప్రమత్తంగా ఉండడం. మార్క్ 13:33 చూసినట్లయితే జాగ్రత్త పడుడి, మెలకుగా ఉండి ప్రార్థన చేయుడి, ఆ కాలం ఎప్పుడు వచ్చినో మీకు తెలియదు. ఇక్కడ మెలకుగా ఉండి ప్రార్థన చేయండి అని చెప్తున్నారు. రాత్రంతా మెలకుగా ఉండి ప్రార్థన చేయండి అనే అర్థం కాదు, కానీ మనము శత్రువు ఆయన చిక్కులకు అప్రమత్తంగా ఉండాలి. పక్షుల్ని వలేసి ఎలాగ వేటగాడు వేటాడతాడో అటు రీతిగా మనకు కూడా ఈ లోకంలో అనేక వలలేసి మనల్ని పడతాడు. కనుక ఆ చిక్కుల్లో మనం పడకుండా అని, శోధంలో మనం పడకుండా అని మెలకువగా ఉండి ప్రార్థన చేయండి అని బైబిల్ చెప్తుంది. అప్రమత్తంగా ఉండాలి అని గ్రద్ద కనుదృష్టి పట్టి మనం తెలుసుకోవచ్చు. గ్రద్దకి విజువల్ ఎక్యూటీ ఉంటుంది. అంటే దృష్టి కేంద్రీకృతం చేయడం. 3 నుంచి 4 ఎంతలో గద్ద కనుదృష్టి ఎక్కువగా ఉంటుంది. ఎంత ఎత్తైన ప్రదేశం నుంచి కూడా భూమి మీద ఉన్న ఆహారం తేటగా దూరం నుంచి కూడా అది చూడగలదు. దేవుడు బిడ్డలుగా మనం కూడా సైతాన్ని కుయుతుల్ని కనిపెట్టి మనం తేటగా చూసే భావన ఉండాలి. ఈ శరీర కళ్ళుతో మనం చూసినప్పుడు మనం గమనించలేం, కానీ మన ఆత్మీయ కళ్ళు దేవుడు తెరిచినప్పుడు నిజంగా గెద్ద చూసినంత తేటగా సైతాన్ని కుయుతులు మనం చూసి మనం మెలకుగా ఉండి తప్పించుకొని మనం ప్రార్థన చేసి శోధనలో పడకుండా ఉన్నట్లు ప్రార్థన చేసి మనం స్థిరంగా బలంగా దేవుని ఎదగడానికి అవకాశం ఉంటుంది. నివాస స్థలము, లివింగ్ ప్లేస్. గెద్ద ఎక్కడ అది ఇల్లు కట్టుకుంటుంది. మనం చూసినట్లయితే ఎత్తైన ప్రదేశంలో కొండ రాయిల్లో వాటి సందుల్లోని అది గూడు కట్టుకుంటుంది. అక్కడికి ఏ పక్షి కూడా వెళ్ళలేదు. యోబు 39:27-29 చూసినట్లయితే పక్షిరాజు నీ ఆజ్ఞకు లోబడి ఆకాశ వీధికెక్కునా, తన గూడు ఎత్తైన చోటును కట్టుకొనునా, అది రాతి కొండ మీద నివసించును, కొండపేటి మీదను ఎవరునూ ఎక్కజాలని ఎత్తైన చోటును గూడు కట్టుకొనును, అక్కడ నుండి యాతన ఎరను వెతుకును, దాని కనులు దానిని దూరము నుండి కనిపెట్టెను. ఇక్కడ యోబు ఏమి చెప్తున్నాడంటే అది ఎత్తైన ప్రదేశంలోని కొండల్లోని దాని గూడు ఏర్పాటు చేసుకుంటుంది. అక్కడి నుంచి అంటే తన ఆహారాన్ని చూస్తుంది అని చెప్తున్నాడు.
అంత ఎత్తైన ప్రదేశానికి ఎవరిని ఎక్కగలదురా? దేవుడు మన ఎత్తైన ప్రదేశంలోని ఉన్నతమైన ప్రదేశంలో ఉండాలని దేవునికి ఆశ. ఇదిగో ఎప్పుడైతే దేవుడికి మనం నమ్మకంగా ఉంటామో, విధేయత కలిగిన జీవితం మనం జీవిస్తూ ఉంటామో, మనల్ని ఎప్పుడు కూడా తలగా ఉండేస్తానంటున్నాడు కానీ తోగ్గా ఉండేనని దేవుడు మనకు వాక్యం ద్వారా సెలవిస్తున్నాడు. కనుక గ్రద్ద వలె మనం ఎత్తైన ప్రదేశంలో ఉండాలనుకున్నాడు. మత్తయి సువార్త 7:24-27 వరకు చూసినట్లయితే, కాబట్టి ఈ నా మాటలు విని వాటి చెప్పిన చేయు ప్రతివాడును బండ మీద తన ఇల్లు కట్టుకొని బుద్ధిమంతుని పోలియుండును. వాన కురిసెను, వరదలొచ్చెను, గాలి విసిరి ఆ ఇంటి మీద కొట్టెను, గాని దాని పునాది బండ మీద వేయబడెను గనుక అది పడలేదు. మరియు ఈ నా మాటలు విని వాటి చెప్పున చేయని ప్రతివాడు ఇసుక మీద తన ఇల్లు కట్టుకొని బుద్ధిహీనుని పోలి ఉండెను. వాన కురిసెను, వరదలు వచ్చెను, గాలి విసిరి ఆ ఇంటి మీద కొట్టెను, అప్పుడు అది కూలబడెను, దాని పాటు గొప్పదని చెప్పాను. అయితే ఈ వచనంలో చూసినట్లయితే ఇద్దరు వ్యక్తుల గురించి సంబోధించబడుతుంది. ఒక వ్యక్తి అయితే ఆయన ఇల్లు రాయి మీద కట్టుకున్నాడు, అంటే క్రీస్తు అనే బండ మీద కట్టుకున్నాడు. కట్టుకున్నప్పుడు గాలి వచ్చింది, తుఫాన్లు వచ్చింది, కష్టాలు వచ్చినాయి, నష్టాలు వచ్చినాయి, ఎన్ని అవంతరాలు ఒడిదుడుకులు వచ్చినప్పుడు కూడా ఆయన స్థిరంగా ఉన్నాడు, ఆయన ఇల్లు స్థిరంగా ఉంది. కానీ బుద్ధిహీనుడు, దేవుడు నమ్ముకోలేనివాడు, దేవుడి మీద ఆధారపడినవాడు, ఆ బండ మీద ఇల్లు కట్టుకోకుండా ఇసుక మీద ఇల్లు కట్టుకున్నవాడు గాలి తుఫాన్లు వచ్చినప్పుడు, కష్టాలు నష్టాలు వచ్చినప్పుడు, చిన్న చిన్న లోకంలో ఈ సమస్యలు వచ్చినప్పుడు, ఆరోగ్య సమస్యలు, ఆర్థిక సమస్యలు, కుటుంబ సమస్యలు, మరి ఉద్యోగ సమస్యలు వచ్చినప్పుడు మరి ఆయన ఇల్లు కూలిపోయినట్లు మనం చూస్తున్నాం. మరి యోబు కూడా ఇదిగో దేవుడికి నమ్మకంగా ఉన్నప్పుడు మరి ఎన్నో కష్టాలు వచ్చినాయి. ఆయన శరీరము పుండ్లు పడిపోయింది, తన బిడ్డలు చనిపోయారు, ఆయన ఆస్తిపాస్తులన్నీ కూడా దోచుకున్నారు. అయినప్పుడు కూడా ఇదిగో నేను దిగంబరగా వచ్చాను తండ్రి, నేను దిగంబరగానే చనిపోతాను, ఇదిగో ఏమున్నా ఏమి లేకపోయినప్పుడు కూడా నా జీవమగల దేవుడికి నేను నమ్మకంగా ఉంటాను అని తన హృదయంలో నిర్ణయం తీసుకొని ఆయన ఇల్లు రాయి మీద కట్టుకున్నాడు గనక, బండని క్రీస్తు మీద కట్టుకున్నాడు గనక ఆయన స్థిరంగా ఉండగలిగాడు. ఇదిగో ఈరోజు నువ్వు నేను ఎక్కడ మన ఇల్లు కట్టుకుంటున్నామో, ఇదిగో గద్ద అయితే ఎత్తైన స్థలంలోని కొండల్లోని బండ సందుల్లోని ఇల్లు కట్టుకున్నావు. మరి నీవు నేను కూడా ఆ బండ మీద ఇల్లు కట్టుకుంటున్నామా? ఆ బండ మీద ఇల్లు కట్టుకుని, క్రీస్తు అనే బండ మీద ఇల్లు కట్టుకుని మనం స్థిరంగా ఉండగలుగుతున్నావా? మరి ఈ లోకంలో సమస్యలన్నీ కూడా అతికిమించి ఆ క్రీస్తు మీద ఆనుకొని, ఆ క్రీస్తును పట్టుకుని మనం ఉండగలుగుతున్నామా లేదా అనేది మనం ఒకసారి మన జీవితంలో మనం గమనించుకోవాలి. అటు రీతిగా లేనట్లయితే మన జీవితాల్లో కూడా ఆ క్రీస్తు అనే బండ మీద, ఆయన మీద ఆధారపడి జీవించడానికి మనం యోచించవలసిన అవసరం ఉంది. ఈగల్ అండ్ ద స్నేక్, గ్రద్ద మరియు సర్పం. గ్రద్ద తన కనుదృష్టితోటి ఎంతో పైనుంచి క్షుణ్ణంగా తన ఆహారాన్ని పట్టుకోగలిగిన శక్తి ఉంది. ఎంత మూలన్నా, ఏ కన్నంలో ఉన్నా, ఎంత దాగున్నప్పుడు కూడా అతి వేగంతో వచ్చి ఆహారాన్ని 2 కాళ్ళు గొర్రెలతో పట్టుకుని మరి ఆకాశంలో తీసుకెళ్ళి ముక్కుతోటి దాన్ని పొడిచి దాన్ని చేర్చగలిగిన సామర్థ్యత కలిగింది. కొన్ని రకాల గద్దలైతే 37 కేజీలు బరువు కలిగిన జంతువులను కూడా అది ఎత్తుకుపోగలదు. అయితే మనం ఎప్పుడు కూడా చూస్తూ ఉంటాము, గ్రద్దకి పాముకి పడదు. పాము అంటే అది ఒక విష జంతువు. భూమి మీద ఉన్న చేప కూడా విషసర్పాలైతే కాటేసి మరి శత్రువుని చంపగలిగిన సామర్థ్యత కలిగి ఉన్నాయి పాములు. అయితే గద్ద దాన్ని ఎప్పుడైతే ఈ పామును చూసిందో, గ్రద్ద వేగంగా వచ్చి ఆ భూమి మీద ప్రాగుతున్న పాముని 2 కాళ్ళతో పట్టుకుని ఆకాశంలోకి తేల్చడం జరుగుతుంది. ఎప్పుడైతే పాముని ఆకాశంలో తేల్చడం జరుగుతుందో పాము యొక్క శక్తి కోల్పోతుంది. పాము కింద నడిచినంతసేపే దానికి శక్తి ఉంటుంది. ఎందుకంటే భూమి మీద పట్టు దొరుకుతుంది కనుక అది పడగిప్పి కాటేయడానికి అవకాశం ఉంటుంది, ఒక సపోర్ట్ ఉంటుంది దానికి. ఎప్పుడైతే 2 కాళ్ళతోటి గెద్ద ఈ పాముని పైకెత్తిందో, ఆ సర్పాన్ని పైకెత్తిందో, ఇంకా దానికి పట్టులేక అది ఏమి చేయలేని పరిస్థితి వెళ్ళిపోదు. అప్పుడు ఆ గెద్ద ముక్కుతోటి దాన్ని పొడిచి దాని శరీరాన్ని చీల్చి దాని ఆహారంగా తినడం జరుగుతుంది. ఇక్కడ ఒక గొప్ప గుణపాఠాన్ని మనం నేర్చుకోబోతున్నాము. ఇదిగో సైతాన్ని కూడా ఈ భూమి మీద ఉన్నప్పుడు మనం ఏమి చేయలేము. ఎప్పుడైతే మనము ఈ లోక ఆశలతో నిండి ఉన్నామో, ఇదిగో డబ్బు ఆశ కానీ, ధనాపేక్ష కానీ, శరీరేచ్ఛలు కానీ, జీవపుటమం కానీ, ఈ లోక వస్తువుల మీద ఎప్పుడైతే మనం ఆశ పెట్టుకున్నామో మనం ఏమీ కూడా సైతాన్ని చేయలేము. ఈ లోకాశను వదిలిపెట్టినప్పుడే సైతాన్ని ఒక పట్టు మన మీద పోద్ది, లేకపోతే సైతాన్ని మనం ఏం చేయలేము. పాము కూడా ఈ భూమి మీద ఉన్నప్పుడు దాని పట్టు ఉంటుంది, ఒక్కసారి దాన్ని గాల్లో తెలిస్తే దాని పట్టు పోద్దంట. అటు రీతిగానే మనం కూడా ఈ లోకాశను పట్టుకున్న చెప్పు కూడా సైతానుడికి మనమే పట్టు ఉంటుంది. ఒకసారి ఈ లోకాశాన్ని కూడా వదిలిపెట్టి, పౌలు గారు అయితే ఈ లోకం అంతా కూడా ఒక పెంట గొప్ప కింద ఎంచుతున్నాను అంటున్నాడు ఆయన. మనము కూడా ఈ లోకాశాన్ని కూడా వదిలిపెట్టిన వాళ్ళ సైతానికి మేమే పట్టు ఉండదు.
ఎఫెసీయులకు రాసిన పత్రిక 6:10-13 చూసినట్లయితే, ఇదిగో మరి మీరు అంధకార శక్తులతోటి ఆత్మలతో పోరాడుతున్నారు, మీరు సైతంతో మీరు పోరాడుతున్నారు, అంతేగాని ఈ లోక మనుషులతో మీరు పోరాడతలేదనేసి వాక్యం చెప్తుంది. అయితే ఈ పోరాటాన్ని అగ్గుకోవాలంటే మనం ఏం చేయాలి? మరి 14 చూసినట్లయితే, మీ నడుమునకు సత్యమైన దట్టిని కట్టుకొని నీతిని మైమరుగు తొడుక్కొని పాదములకు సమాధాన సువార్త వలనైన సిద్ధ మనసు అను జోడు తొడుక్కొని ఇవన్నీయుగాక విశ్వాసమైన డాలు పట్టుకొనుడి, దానితో మీరు దుష్టుని అగ్ని బాణములన్నిటినీ ఆర్పుటకు శక్తిమంతులగురు, మరియు రక్షణను శిరస్త్రాణమును దేవుని వాక్యమును ఆత్మ కటకమును ధరించుకున్నాడు. ఇదిగో మనం సైతాన్ని ఎదుర్కోవాలంటే, ఇదిగో మనకున్న జ్ఞానము కానీ, మనకున్న ఆలోచనలు కానీ, తలపులు కానీ, తెలివి కానీ, పనిచేది కానీ, ఇవన్నీ కూడా ఆర్మర్ ఆఫ్ గాడ్, ఈ కవచము ధరించుకోవాలి. ఇదిగో ఎప్పుడైనా సరే ఒక యుద్ధ వీరుడు యుద్ధానికి వెళ్ళినప్పుడు మరి శత్రువు వేసే బాణాల నుంచి మరి తప్పించుకునే అవకాశం ఉంటుంది. అటు రీతిగానే ఈ కవచాన్ని ధరించుకొని మనం ఆత్మశక్తులతో పోరాడాలని ఇక్కడ యోచిస్తుంది. అలాగే గెద్ద ఎలాగైతే పాముని ఈ భూమి మీద నుంచి పైకి లేపి తన ముక్కుతో గుచ్చి దాన్ని శరీరాన్ని ఎలా చీరుస్తుందో, సైతాన్ని కూడా మనము ఈ కవచాన్ని ధరించుకొని, ఈ ఆత్మీయ కవచాన్ని ధరించుకొని సైతాను కుయుతుల్ని తిప్పుకొట్టి వాక్యమని కటకంతో మనం పోరాడాలి. నాట్ వన్ డే ట్రైనింగ్, ఒకరోజు తరిపేది కాదు. గెద్ద తన పిల్లల్ని ఒకరోజే తరిపేది ఇవ్వదు. గెద్దలు రకాలు బట్టి 7 వారాల నుంచి 10 వారాలు తర్వాత గెద్ద పిల్లలకి తరిపేది ఇవ్వటం జరుగుతుంది. సుమారు 4 వారాలు అంటే 1 నెల తరిపేది ఇవ్వటం జరుగుతుంది. ఈ తరిపేదిలోని ఈ గెద్ద పిల్లలు ఒక కొమ్మ మీద నుంచి ఒక కొమ్మకి ఎగురుతూ ఉంటాయి. వాటి రెక్కలు చాచి రెక్కలతో ఎగరడానికి ప్రయత్నించడం ద్వారా వాటి రెక్కలు గట్టిపడతాయి. ఆ ప్రయత్నంలోని రెక్కలు, కాళ్ళు, మరి శరీరాన్ని కూడా అనుసంధానం చేసి మిల్లిగా ఎగరడం నేర్చుకుంటాయి. అయితే మన బిడ్డల్ని కూడా ఒక రోజులో తరిపించేయడం జరిగిన పని. మనం ఏమనుకుంటూ ఉంటామంటే, ఒక రోజు సంఘాన్ని తీసుకెళ్ళి పూర్తిగా వాళ్ళు పరిశుద్ధులు చేసేద్దాము, లేకపోతే బాగా పాడడం, లేదా దేవుని ఒక వాక్యం చెప్పడం అన్నీ కూడా నేర్చేసుకుంటారు ఒక రోజులో అనుకుంటాం. అది జరగని పని. ప్రతిరోజు కూడా తల్లిదండ్రులుగా బిడ్డలకి వాక్యం చదవడం నేర్పాలి, ప్రార్థన చేయడం నేర్పాలి, మరి దేవునిలో ఎలా జీవించాలో పరిశుద్ధత కలిగి జీవించడం మనం నేర్పాలి. ఎప్పుడు కూడా మన బిడ్డలకి చెయ్యాలి చేయకూడదు అనే కాదు, కానీ ఎందుకు చేయకూడదో కూడా మనం నేర్పాలి. ఒక ఉదాహరణ తీసుకున్నట్లయితే, మందు తాగే వాళ్ళని ఎంతో మంది చూస్తూ ఉంటారు. మరి మనం మందు తాగచ్చా అని వారి సందేశం కలిగినప్పుడు నువ్వు అలా అడగకూడదు అని మనం వారి మీద కోప్పడకూడదు. కానీ ఇదిగో ఆ మందు తాగడం ద్వారా మన దేహం దేవుని ఆలయము, మనలో పరిశుద్ధాత్ముడు జీవిస్తాడు, మనం పరిశుద్ధంగా జీవించాలి, మన దేహాన్ని మనం పాడు చేసుకోకూడదని బిడ్డలు చెప్తూ, అలా పాడు చేసుకునే వాళ్ళ దేవుడు ఉచితంగా ఇచ్చిన గొప్ప రక్షణ భాగ్యాలు మనం కోల్పోయి మనము జీవ కిరటాన్ని పొందలేమని వారికి చెప్పాలి. మన బిడ్డలు కూడా అటు రీతిగా అని పెంచిన వాళ్ళ వారు స్థిరపడి బలపడి రేపొద్దున్న లోకంలోకి వెళ్ళినప్పుడు వారు మళ్ళీ అయిపోరు, వారు లోకంలో కలిసిపోరు. వారు లోకాన్ని జయించి దేవునికి సాక్షులుగా, దేవునికి మహిమార్థంగా మరి జీవించడానికి అవకాశం దొరుకుతుంది. ట్రైనింగ్ బై క్యారింగ్ ఈగలెట్స్ ఆన్ దర్ బ్యాక్. గెద్ద తన బిడ్డల్ని వీపు మీద ఎక్కించుకొని తరిపేది ఇవ్వడం జరుగుతుంది. నిర్గమకాండం 19:4 చూసినట్లయితే, నేను ఐగుప్తులకు ఏం చేసేదనో మిమ్మల్ని గెద్ద రెక్కల మీద మోసి నా యొద్దకు మిమ్మల్ని ఎట్లా చేర్చుకుందునో మీరు చూచితరి. ఇదిగో మిమ్మల్ని ఐగుప్తులో నుంచి, ఆ బానిస జీవితంలోంచి, ఫరో రోజు చేతిలోంచి మిమ్మల్ని ఎలాగా మరి కనాను దేశం తీసుకొచ్చానో మీకు తెలియదా? ఈ రోజు మన పాప బందీల్ని విడిపించి ఆయన రక్త ప్రోక్షణతోటి మనల్ని రక్షించి ఎలాగా ఆ పాపం నుంచి పరిశుద్ధులుగా మన తీర్చిదిద్దాడో మనకు తెలీదా అని అడుగుతున్నాడు దేవుడు. ద్వితీయోపదేశకాండం 32:10-12 చూసినట్లయితే, అరణ్య ప్రదేశంలోను బేకర ధ్వని గల పాడైన ఎడారిలోను వాని కనుగొని ఆవరించి పరామర్శించి తన కనుపాపను వలె వాని కాపాడెను. పక్షిరాజు తన గూడు రేపి తన పిల్లలపైని అల్లాడుచు రెక్కలు చాపుకొని వాటిని పట్టుకొని తన రెక్కల మీద వాటిని మోయినట్లు యెహోవా వానిని నడిపించెను. యెహోవా మాత్రము వాని నడిపించెను. అన్యుల యొక్క దేవుళ్ళలో ఏ దేవుడు ఆయనతో కూడా ఉండలేదు. ఇదిగో ఒక గ్రద్దను చూపెట్టి, ఇదిగో తన పిల్లల్ని ఎట్టి రీతిగా తన భుజం మీద, తన నడుము మీద ఎత్తుకొని ఎలాగ తరిపేదేస్తుందో అది చూడండి. అటు రీతిగానే కదా మిమ్మల్ని ఐగుప్తు నుంచి మరి కానాను తీసుకొచ్చాను. ఇదిగో వారి ఎడారిలో ఉన్నంతసేపు కూడా రాత్రి మాటలు అగ్ని స్తంభం వలె, పగల మాటలు మేఘ స్తంభం వలె వారిని సంరక్షించి మన క్షేమంగా తీసుకొచ్చాను. ఆ రోజులు మీరు మర్చిపోయారా అని దేవుడు అడుగుతున్నాడు.
ఇదిగో చాలాసార్లు మన జీవితాల్లో కూడా దేవుడు ఎంతో గొప్ప త్యాగం చేసి నన్ను కూడా ఎంత మరి సేఫ్గా సురక్షముగా మరి గెద్ద తన బిడ్డల్ని ఇటు రీతిగా తల్లి గూడి దగ్గర ఉండి తన బిడ్డని కిందకు తోసేస్తుందంటే ఆ గెద్ద పిల్ల కిందకు పడిపోతూ ఎలాగైనా సరే ఎగరాలని ప్రయత్నం చేస్తూ కింద పడిపోతుంటే తండ్రి గెద్ద బీపీ మీద ఎక్కించుకుని పైకి తీసుకెళ్తుందంట. చూసారా ఆ గెద్ద ఎంత తెలివిగా తన బిడ్డకి ఎగరడం నేర్పుతుందో. ఒకవేళ ఎగరడం నేర్పకపోతే ఆ బిడ్డకి ఆహారం దొరకదు, దాని యొక్క ఆహారాన్ని అది సంపాదించుకుని దీనస్థితిలో ఉంటుంది. ఆ గ్రద్ద ఎట్టి రీతిగా తన బిడ్డను మోసిందో అటు రీతిగా నేను మిమ్మల్ని మోసాను కదా, నేను మిమ్మల్ని సంరక్షించాను కదా, మీ పాపం నుంచి నేను విడిపించి మిమ్మల్ని పరిశుద్ధులుగా చేశాను కదా అని దేవుడు తన బిడ్డలతోటి ఈరోజు మాట్లాడుతున్నాడు. ట్రైనింగ్ బై ఇమిటేటింగ్, ప్రతిబింబించుటూ తరిపిదేవడం. తల్లి గ్రద్దగా తండ్రి గ్రద్దగా వాటి పిల్లలకి ఎలా ఎగరాలి అని అవి ఎగురుతూ చూపెడతాయంట. మళ్ళీ ఎగురుతాయి అవి చూస్తూ ఉంటాయి ఎలాగ ఎగురుతున్నారు, తల్లి గద్ద ఎలా ఎగురుతుంది, తండ్రి గద్ద ఎలా ఎగురుతున్నారు అని చూసి వాటిని వెంబడిస్తూ వాటిని ప్రతిబింబిస్తూ అవి కూడా ఎగురుతాయంట. ఇదిగోండి చాలాసార్లు తల్లిదండ్రులుగా మనం ఏమనుకుంటామంటే మన బిడ్డలు ఎంతో కష్టపడాలి, వారు డబ్బులు జాగ్రత్త ఖర్చు పెట్టాలి, వారి సమయాన్ని జాగ్రత్త ఖర్చు పెట్టాలి, వారు దేవుడు పాటలు పాడాలి, దేవుడు వాక్యం చదవాలి, దేవుడు ప్రార్థన చేయాలి, దేవుడికి నమ్మకంగా ఉండాలి, ప్రతి 5 నిమిషాల దగ్గర కూడా నమ్మకంగా ఉండాలని ఎన్నో ఆశలు ఉంటాయి తల్లిదండ్రులుగా. కానీ ఎప్పుడైనా సరే నీ పిల్లలకి నువ్వు ఎలాగా దేవుళ్ళు జీవించాలో నేర్పించావా, ఎలాగ దేవుడికి ప్రార్థన చేయాలో నేర్పించావా, ఎలాగ నువ్వు మంచి మాటలు మాట్లాడాలో నేర్పించావా, ఎలాగ పరిశుద్ధమైన జీవితంలో జీవించాలో నీ బిడ్డలకి నువ్వు చూపించావా? ఎవరికన్నా మనం మాటలు చెప్తే అవి వింటారండి, విని మర్చిపోతారు. కానీ ఎవరికైనా సరే మనం మన జీవితంలో చూపెట్టిన అలా వారి జీవితంలో ఎప్పుడు కూడా మర్చిపోరు. చాలాసార్లు ఏమనుకుంటుంటారంటే ఎంతో మంది పెద్దలుగా మంచి క్రైస్తవులు అని సంఘాల్లో పేరు పెట్టి నిలబడతాం, కానీ వారి బిడ్డలు భ్రష్టత్వానికి లోనైపోతున్నారు. ఎందుకయ్యా ఎలా జరుగుతుందని ఎన్నోసార్లు యోచించినప్పుడు వారు బయటకు వచ్చి నటిస్తారు, కానీ వారి జీవితంలో వారు జీవించరు. వారి జీవితంలో వారు జీవించకుండా ఉన్నందుకు తన బిడ్డల జీవితాలను నాశనం చేసుకుంటున్నారు. నువ్వు మంచి మాటలు మాట్లాడితే, నువ్వు పరిశుద్ధంగా జీవిస్తే నీ బిడ్డలు కూడా పరిశుద్ధంగా జీవిస్తారు. నీవు మంచి మనసు కలిగి ఉంటే నీ బిడ్డలు కూడా నిన్ను చూసి నిన్ను వెంబడేస్తారు. కనుక ప్రతి తల్లిదండ్రులు కూడా మనం చాలా జాగ్రత్తగా వహించాలి. మనం దేవుళ్ళు ఉంటేనే కానీ మన బిడ్డలను దేవుళ్ళు నడిపించలేము. నువ్వు ఎన్ని వాక్యాలు చెప్పచ్చు అది బయట వాళ్ళకి, కానీ ఇంట్లో వాళ్ళకి నీ జీవితం ద్వారా నీ బిడ్డలకు చూపెట్టకపోతే నువ్వు ఎంత ప్రార్థన పరుడో, నువ్వు ప్రార్థన చేసి నువ్వు వ్యక్తిగత సంబంధం దేవుడితో నెలకొల్పుకున్నప్పుడు ఆటోమేటిక్గా నీ బిడ్డలు కూడా నీ ప్రార్థన జీవితం చూస్తారో, నీ వ్యక్తిగత జీవితం చూస్తారో, నీ మాటల్లో ఎంత శాంతం ఉందో చూస్తారో, మరి నీ మాటల్లో ఎంత పరిశుద్ధత ఉందో చూస్తారు, నీ తలంపుల్లోని ఆలోచనలో నడవడికలోని అదే పరిశుద్ధత నీ బిడ్డలు కూడా నేర్చుకుంటారో. మనము ఎలా నడుచుకుంటాం మన బిడ్డలు అలా నడుచుకుంటారు. అట్టి రీతిగా ఇక్కడ మనం చూసినట్లయితే గ్రద్ద ఎలా నడుచుకుంటుందో తన బిడ్డలు కూడా అలా నడుచుకుని అవి మరి గొప్ప శక్తితోటి ఎలాగ వేటాడాలో, ఎగరాలో, వారు భోజనం వారు సంపాదించుకొని వారు వ్యక్తిగతంగా లేకపోతే ఇండివిజువల్గా జీవించాలో నేర్చుకుంటాయి. యెషయా 40:31 చూసినట్లయితే యెహోవా కొరకు ఎదురు చూసేవారు నూతన బలము పొందుదురు, వారు పక్షిరాజు వలె రెక్కలు చాపి పైకి ఎగిరెదరు, అలయక పరిగెత్తుదురు, సొమ్మసెల్లక నడిచిపోదురు అని దేవుని వాక్యం సెలవిస్తుంది. ఎవరైతే ఆ దేవుడి మీద ఆధారపడతారో, ఎవరైతే ఆ నీతి సూర్యుడు చూస్తారో వారు ఇప్పుడు కూడా అలసిపోరండి. పక్షిరాజు ఎలాగైతే రెక్కలు చాచుకొని వారి శక్తితోటి, సమాధానంతోటి, మరి నూతన బలంతోటి ఎలాగ పుంజుకుని ముందుకెళ్ళిపోతారో దేవుడు నమ్ముకున్న ప్రతి బిడ్డ కూడా మరి ఆ శక్తితోటి మరి ముందుకెళ్తారు అనే వాక్యం సెలవిస్తుంది. ద కింగ్ ఆఫ్ ది బర్డ్స్, పక్షులకి రాజు. గ్రద్ద పక్షులకి రాజుగా పిలువబడ్డాడు. ది ఆండియన్ కాండోర్ అనే రాబందు ఎంతో పెద్ద రెక్కలు కలిగింది, కానీ అది ఈ గ్రద్ద కంటే ఎక్కువ ఎత్తు ఎగరలేదు కనుక దాన్ని పక్షిరాజు చేయలేదు, కానీ గ్రద్దని పక్షిరాజు చేయడం జరిగింది. ఈ గ్రద్ద గురించి బైబిల్లో 34 సార్లు సంబోధించబడ్డది వివిధ సందర్భాల్లోనే. దేవుని ఉద్దేశం ఎప్పుడు కూడా తన బిడ్డల మీద ఎక్కువ ఎత్తులో ఎగరాలని దేవునికి ఆశ. ఎత్తులో ఎగరడం అంటే దేవుని యొక్క గుణశాలం కలిగి ఉంటాం, దేవుని యొక్క నైపుణ్యాన్ని కలిగి ఉంటాం, దేవుని యొక్క ఆలోచనలు, తలంపులు, తన జ్ఞానాన్ని కలిగి ఉంటాం. మరి దేవుడు ఏం చెప్తుంటే యు ఆర్ మై రాయల్ ప్రీస్ట్హుడ్, మీరు ప్రత్యేకంగా ప్రతిష్ఠించబడిన వారు, ఇదిగో మిమ్మల్ని ప్రత్యేకపరిచాను, మీరే నా సాక్షులు, మీరే నా ప్రతినిధులు, మీరే నన్ను ప్రతిబింబించేవారు అని దేవుడు సాక్ష్యం చెప్తున్నాడు. మరి గ్రద్ద ఎత్తైన ప్రదేశంలో ఎగురుతుంది కనుక మన ఆలోచనలు క్రీస్తును కలిగి, క్రీస్తు అంత ఉన్నతమైన ఆలోచనలు కలిగి ఉండాలని దేవునికి ఉద్దేశం.
ప్రతి పక్షి కూడా అని వర్షానికి తడిసిపోతూ ఉంటుంది. వర్షం వచ్చినప్పుడు ఆ పక్షులు ఏ చెట్టు కిందకో లేకపోతే ఒక నీడ కిందకో వెళ్ళి తలదాచుకుంటుంటాయి. కానీ గ్రద్దలో ఉన్న ప్రత్యేకత ఏంటంటే అది మబ్బులకి ఎత్తుగా ఎగిరి ఆ వర్షం దాని మీద పడదంట. ఎప్పుడైనా సరే మన ఆలోచనలు బట్టి ఇదిగో నాకు ఈ ఆర్థిక ఇబ్బందులు ఉన్నాయి, శారీరక ఇబ్బందులు ఉన్నాయి, కుటుంబ ఇబ్బందులు ఉన్నాయి, ఆ ఇబ్బందులు ఉన్నాయి, స్నేహితులతో ఇబ్బంది ఉంది, చుట్టాలతో ఇబ్బంది ఉన్నాయి, నా భర్తతోటి ఇబ్బంది ఉంది, నా భార్యతో ఇబ్బంది ఉంది, నా బిడ్డలు ఎలా ఉన్నారు, ఎప్పుడు చిన్నగానే ఆలోచిస్తున్నాం మనం. కానీ ఈ పరిస్థితి మించి అవి అందన ఎత్తుగా గెద్ద ఎలా ఎగిరిందో, లోక పాపంతో మనం కలిసిపోకుండా దేవుని యొక్క ఆలోచనలు కలిగి ప్రత్యేక జనంగా ఈ లోకానికి మించిన ఆలోచనతోటి మనం ఎదగాలని, అయితే ఈ లోకంలోని ఈ కష్టాలు నష్టాలు శోధనలన్నీ కూడా అతిక్రమించి జీవించాలని దేవుని ఆశ. ఎప్పుడైతే ఆయన మీద ఆధారపడతామో మన నూతన బలంతో నూతన శక్తితోటి ఎగరడానికి అవకాశం ఉంటుంది. ఆ ఉన్నతమైన ఆలోచనలు కలిగి మనం ఉండాలని దేవుని ఆశ. ద రీబర్త్ ఆఫ్ ది ఈగల్. గ్రద్ద తిరిగి జన్మించుట. గ్రద్ద 40 సంవత్సరాలు జీవిస్తుంది. 40 సంవత్సరాలు జీవించిన తర్వాత దాని ముక్కు ఎక్కువగా ఎదిగిపోయి ఇక అది దాని భోజనం తినడానికి పనికిరాదు. తన గోర్లు కాళ్ళగోర్లు పెద్దగా అయిపోయి ఇంకా తన ఆహారాన్ని పట్టుకోవడానికి కూడా ఉపయోగపడవు. దాని భోజనం దాన్ని సంపాదించుకుని దేశத்துకి వెళ్ళిపోతుంది. ఇక ఈ గ్రద్దకి 2 అవకాశాలు ఉన్నాయి. ఒకటి చనిపోవాలి, లేకపోతే అది మళ్ళీ కొత్తగా లేదా నూతన బలం నూతన శక్తి సంపాదించుకోవాలి. దీని నిమిత్తం ఈ గెద్ద 40 సంవత్సరాలు దాటిన తర్వాత ఎత్తైన ఒక కొండ ప్రదేశంలోకి వెళ్ళి అక్కడ రాయికి తన ముక్కుని గట్టిగా కొట్టుకుని తన పాత ముక్కు ఇరిగిపోతుంది. ఇరిగిపోయిన తర్వాత మెల్లిగా కొత్త ముక్కు మొలడం జరుగుతుంది. ఆ కొత్త ముక్కుతోటి కాళ్ళు గోళ్ళని లాగేసుకుంటుంది. తర్వాత ఒళ్ళిండా కూడా తన వెంట్రుకలు ఎంతో బరువు ఎక్కువైపోయి ఉన్నప్పుడు తన ముక్కుతోటి మొత్తం వెంట్రుకలన్నీ కూడా లాగేసుకుంటుంది. ఈ ప్రక్రియ సుమారు 150 రోజులు పడుతుంది. అంటే 5 నెలలు పడుతుంది. ఈ 5 నెలల్లో కూడా ఈ గ్రద్ద ఏమీ తిందో ఇంకా చచ్చిపోయిన దీనస్థితిలోకి వెళ్ళిపోద్ది. అయినప్పుడు కూడా ఆ పరిస్థితిని గమనించుకొని ఎంతో ఓర్పుతోటి సహనంతో ఆ 150 రోజులు ఆ ప్రక్రియ జరిగిన తర్వాత అప్పుడు ఆ గెద్దకి నూతనంగా మరి వెంట్రుకలు రావడం జరుగుతుంది. మళ్ళీ నూతన శక్తితోటి దానికి కావలసిన ఆహారాన్ని వేటాడి పట్టుకునే శక్తి వచ్చి మరొక 30 సంవత్సరాలు తన జీవితాన్ని సంతోషంగా కొనసాగించగలదు. అంటే ఒక గ్రద్ద సుమారు 70 సంవత్సరాలు జీవించగలదండి. ఒక సాటి మనిషి కూడా సుమారు 70 సంవత్సరాలు జీవిస్తున్నారు. ఇదిగో తన 30 సంవత్సరాలు పెరగడానికి అది ఎంతో మరి సాధనం చేస్తుంది. క్రైస్తవులుగా ఇక్కడి నుంచి గొప్ప పాఠం మనం నేర్చుకోవాలి. మన జీవితంలో కూడా ఇంకా దేవునికి సన్నిహితంగా జీవించాలంటే ఉపవాసం అవసరం. మనలో ఒక దిద్దుబాటుతనం అవసరం. ఇంకా దేవుడు సన్నిహితంగా ఉండాలంటే మనలో ఉన్న మాలిన్యం తీసేవాలి, మనలో ఉన్న పాపాలు తీసేసేయాలి. మనం ఇంకా పశ్చాత్తాపంతో దేవుడి దగ్గరకు వచ్చి ఉపవాస ప్రార్థనలు అప్పుడప్పుడు చేసినట్ల ఖచ్చితంగా అది మనకు నూతన బలాన్ని నూతన శక్తికి తీసుకుని రావడానికి అవకాశం జరుగుతుంది. నికోదేమ యేసుప్రభువు వారి దగ్గర వచ్చి, అయ్యా మరి నేను ఎలాగా తిరిగి జన్మించగలను అని యేసుప్రభువు వారు అడిగినప్పుడు, నేను ముసలివాడిని, నా తల్లి గర్భంలోకి వెళ్ళి మళ్ళీ ఎలా కొత్తగా జన్మించగలను అని అడిగినప్పుడు యేసుప్రభువు వారు ఒకటి నీటి వలన ఒకటి ఆత్మ వల్ల జన్మిస్తేనే కానీ వాడు పరలోక రాజ్యం చేరలేడని చెప్పడం జరిగింది. ఇదిగో మనందరూ కూడా నీటి వల్ల బాప్తిజం పొంది మరి నిజంగా మనలో ఎంతమంది ఆత్మ వల్ల జన్మిస్తున్నాం. పక్షిరాజులా మీ బలాన్ని నూతనపరచగలరా? కెన్ యూ రిన్యూ యువర్ స్ట్రెంత్ లైక్ ది కింగ్ ఆఫ్ ది బర్డ్స్? ఇదిగో గెద్ద జీవితాలు బట్టి అనేక సందర్భాల్లో అనేక గొప్ప గొప్ప పాఠాలు మనం నేర్చుకున్నాం. దానిలాగా మనం దూరదృష్టి కలిగి ఉండాలని, అది ఒకరోజే పిల్లలు తరిపితోదు కానీ ఒక నెల పాటు పిల్లలు తరిపిదిస్తుందని, ఆ గెద్ద పిల్లలు పడిపోయినప్పుడు మరి అది వేగంగా వచ్చి తన పిల్లల్ని వీపి మీద ఎక్కించుకొని ఎగురుతుందని, అది ఎత్తైన ప్రదేశంలో తన గృహాన్ని నియమించుకుంటుందని, బండ మీద క్రీస్తు అనే బండ మీద ఇల్లు కట్టుకుంటుందని, చివరగా తన జీవితంలోని మళ్ళీ ఇంకొక 30 సంవత్సరాలు జీవించాలంటే 5 నెలల్లో సుమారు 150 రోజులు ఎంతో కఠోరమైన పరిస్థితుల్లోంచి బయటకు వచ్చి ఇంకొక 30 సంవత్సరాలు తన ఆయుష్ని పెంచుకుంటుందని, క్రైస్తవులుగా మన జీవితం కూడా ఇదిగో పక్షిరాజు యవనం వలె శక్తి వలె మనం కూడా శక్తి నింపుకోవాలని దేవుని ఆశ. అటు రీతిగా మనందరూ కూడా దీవించబడాలని ఆశపడుతూ అందరూ కళ్ళు మూసుకున్నట్లయితే ప్రార్థన చేసుకోండి. మహాపరిశుద్ధుడా, జీవం గల దేవ, ఉన్నవాడు ఉన్నవాడు, ఈరోజు పక్షిరాజుని చూపెడుతూ గ్రద్దను చూపెడుతూ మాకు అనేక ఆత్మీయ పాఠాలు నేర్పించిన విధానం పెట్టి మనం ఆలోచించుకుంటున్నాం. తండ్రి, ఈ లోక మాల్యాన్ని అంటుకోకుండా, ఈ లోకంలో ఎన్ని కష్టాలు వచ్చినా ఎన్ని నష్టాలు వచ్చినప్పుడు కూడా ఈ కష్టాలను అధిగమించి ఎగరడానికి మీ కృప దయచేయండి అయ్యా.
మీ శక్తిని దయచేయండి అయ్యా. ఇదిగో గ్రద్ద తన బిడ్డని ఎటు రీతిగా రెక్కల మీద ఎత్తుకొని వెళ్తాదో అటు రీతిగా మమ్మల్ని ఈ పాపం నుంచి మమ్మల్ని లేపిన విధానాన్ని బట్టి హృదయపూర్వక వందనాలు చెల్లించుకుంటున్నాం. మరి ముఖ్యంగా మీకు మహిమార్థంగా జీవించటకు మా జీవితాల్లో కూడా మరి క్రీస్తు అనే బండ మీద కట్టుకొని మరి ఏ కష్టాలు వచ్చినా, ఏ నష్టాలు వచ్చినా, ఏ ఒడిదుడుకులు వచ్చినా సరే స్థిరంగా జీవించడం సహాయం దయచేయండి. ముఖ్యంగా ఇక్కడ తరం వచ్చిన ప్రతి బిడ్డను కూడా పేరు పేరు వరుసగా ఆశ్రయించడం వేడుకుంటూ వారి కుటుంబంలో ఏమన్నా ఆర్థిక ఇబ్బందులు ఉన్నా, మరి శరీర వ్యాధులు ఉన్నప్పుడు కూడా, మరి కుటుంబ సమస్యలు ఉన్నప్పుడు కూడా వారి కుటుంబాన్ని దర్శించండి. మీ కృపా కనికరంతో ఆ కష్టాలన్నీ కూడా తరలించి వారికి మీ ధైర్యాన్ని, శక్తిని, సమాధానం దయచేయమని బ్రతమాలుకుంటున్నాం. ఇదిగో తండ్రి, ఇంకా మీకు నమ్మకంగా, మీకు మహిమార్థంగా జీవించడం సహాయం దయచేయండి అయ్యా. ఇదిగో మరి గ్రద్ద తన నూతన జీవితాన్ని ఎలా నింపుకొని మరి ఇంకెక్కువ కాలం జీవించిందో అటు రీతిగా మేము జీవించడానికి మీరు సహాయం దయచేసి బ్రతమాలుకుంటూ, మా బలహీనతలో మీరు బలవంతులుగా ఉండి మీ పరిశుద్ధతను సహాయం మాకు దయచేసి మా స్థిరపరచమని బ్రతమాలుకుంటూ, ఇదంతా యేసుని బ్రతమాలు విడుచున్నాం తండ్రి. ఆమేన్.